అధ్యాయం 20వ శ్లోకం. అందరికీ స్వాగతం, అందరికీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ రామ హరే రామ హరే కృష్ణ. ఈరోజు నిన్న 19వ శ్లోకంలో ఈ అశ్వత్థామ మరి పలాయనం చిత్తగించడం, ఆ తర్వాత ఇక అశ్వాలు అలసట చెందడం గమనించి ఇంకా తనకు అణ్వాయుధ అంటే బ్రహ్మాస్త్ర ప్రయోగం తప్ప వేరే గత్యంతరం లేదని ఆ బ్రహ్మాస్త్రాన్ని ప్రయోగించడం ప్రయోగించడం ఒక్కటే మార్గం అని చెప్పి అతను అనుకోవడం మనం చూసాము. సో ఈరోజు అధోపస్పృశ్య సలీలం సందదే తత్సమాహితః అజానన్నపి సంహారం ప్రాణకృచ్ఛ్రుత్ ఉపస్థితే. సో అప్పుడు తన ప్రాణం మరి ఆపదకి గురి అయింది కాబట్టి ఇక జలాన్ని స్పృశించి ఉపసంహరించడం తెలియకపోయినా సరే ఆ జలాన్ని స్పృశించి బ్రహ్మాస్త్రాన్ని ప్రయోగించడానికి ఇక మంత్రోచ్చారణ చేయడానికి సమాహితుడయ్యాడు అని చెప్పి ఈ శ్లోకంలో చూస్తున్నాం. సో ఆ విధంగా ఉపస్పృశ్య పవిత్రత కోసం స్పృశించడం, దేనిని? సలిలం అంటే జలాన్ని. సో దేనికైనా మరి ముందు పవిత్రత కోసం అంటే మనం దానిని కడిగినట్లుగా దేనికైనా ముందు జలం చల్లడం మనం చూస్తాం పూజలప్పుడు. అప్పుడు కూడా ముందు అన్నిటి మీద మనం జలం చల్లుతూ ఉంటాం కాబట్టి ఆ రకంగా దీనికి కూడా పవిత్రత కోసం జలాన్ని స్పృశించి
సంధదే ఇక మంత్రాన్ని జపించాడు తత్సమాహిత. అది ఆ ధ్యానంతో ధ్యానం చేస్తూ మంత్రాన్ని జపించి అజానన్ అంటే అజానన్ అపి తెలియకపోయినా సరే, ఏమి తెలియకపోయినా, ఉపసంహారం తెలియకపోయినా సరే, ప్రాణకృచ్ఛ ప్రాణానికి భయం వాటిల్లింది కాబట్టి, ముప్పు వాటిల్లింది కాబట్టి ప్రాణానికి ఉపస్థితే. ఇక ఇటువంటి స్థితిలో ఇక అతను దాని ఉపసంహారం తెలియకపోయినప్పటికీ జలాన్ని స్పృశించి ఈ మంత్రోచ్చారణతో ఈ దివ్యాస్త్రాన్ని, ఈ అణ్వాస్త్రాన్ని, ఈ బ్రహ్మ ఇంత ఎంతో పవర్ ఉన్నటువంటి ఈ బ్రహ్మాస్త్రాన్ని వేయడానికి సమాహితుడు అయ్యాడు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. తరువాత తతః ప్రాదుష్కృతం తేజ ప్రచండం సర్వతో దిశం ప్రాణపదం అభిప్రేక్ష్య విష్ణుం జిష్ణురువాచః. అప్పుడు అది ఎప్పుడైతే ఈ నీరు స్పృశించి మంత్రాన్ని ధ్యానించాడో మరి ఈ బ్రహ్మాస్త్రం యొక్క ప్రభావం రావడం ప్రారంభించిందన్నమాట. ఏది తేజోమయమైన కాంతి సర్వదిక్కులా ప్రసరించింది. అత్యంత ప్రచండమైన వెలుగు చూసిన అర్జునుడు ఇక తనకు ప్రాణాపాయం సంభవించిందని భావించి భగవంతుడితో ఇలా మాట్లాడడం ప్రారంభించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. తతః ప్రాదుష్కృతం తేజ. సో అప్పుడు ప్రాదుష్కృతం వెదజల్లింది ఏమిటి అంటే తేజస్సును, ప్రచండమైనటువంటి తేజస్సును అన్ని వైపులా వెదజల్లింది. సర్వతో దిశం అన్ని దిక్కులలోనూ ఈ ప్రచండ తేజస్సు వెదజల్లబడింది. ప్రాణపదం అభిప్రేక్ష. సో ఇక ప్రాణ ఆపద అంటే ప్రాణానికి ఆపద అభిప్రేక్ష గుర్తించి విష్ణు అంటే శ్రీకృష్ణుడితో జిష్ణు అర్జునుడు ఉవాచ పలికాడు అని చెప్పి చెప్తున్నారు. సో ఎప్పుడైతే ఈ తేజోవంతమైన కాంతి సర్వదిక్కుల ప్రచండమైన ఈ కాంతిని చూశాడో అర్జునుడికి అర్థమైపోయింది ఏదో ప్రాణాపాయ పరిస్థితి సంభవించింది అని చెప్పి భగవంతుడితో మాట్లాడటం ప్రారంభించాడు. సో అర్జున ఉవాచ కృష్ణ కృష్ణ మహాబాహో భక్తానం అభయంకర త్వమేకో దహ్యమానానం అపవర్గోసి సంస్రుతే. సో అర్జునుడు పలుకుతున్నాడు, కృష్ణ ఓ కృష్ణ, మరి మహాబాహువులున్న భగవంతుడా, దేవదేవ, భక్తానాం అభయంకర భక్తులకు అభయాన్నిచ్చేవాడా, త్వమేకో నీవు ఒక్కడివే, త్వం ఏకో నీవు ఒక్కడివే, దహ్యమానానం తపించేటటువంటి వారందరికీ కూడా అపవర్గ ముక్తి మార్గానివి. కాబట్టి అపి అయి ఉన్నావు, సంస్మృతే ఈ సంసార క్లేశంలో దహించిపోయే వాళ్ళు, తపించిపోయే వాళ్ళందరికీ ముక్తి మార్గానివి నీవే అని చెప్పి ప్రార్థనలతో ప్రారంభించాడనమాట. అరే కృష్ణ, ఇదేదో విపరీతమైన ప్రచండ తేజస్సు వస్తోంది, ప్రాణాపాయం అనిపిస్తోంది, ఏం చేద్దాం అని అనలేదు. ముందుగా భగవంతుణ్ణి ప్రార్థించడం ప్రారంభించాడు. కృష్ణ దేవదేవ, నీ శక్తి అనంతం కాబట్టే నీవు నీ భక్తులందరికీ కూడా హృదయంలో అభయత్వాన్ని ఇవ్వడానికి అభయంకరుడవు, నువ్వు అందరికీ కూడా అభయాన్ని ఇవ్వగల సమర్థుడవు. కాబట్టి ఈ భవాగ్నితో అంటే ఈ సంసారం అనేటటువంటి ఈ అగ్నిలో పీడితులైన వాళ్ళందరూ కూడా కేవలం నీ నుండే ముక్తిని పొందగలరు, నీ వలనే ముక్తిని పొందగలరు అంటూ భగవంతుణ్ణి స్తుతించడం ప్రారంభించాడు అర్జునుడు. సో ఈరోజు ఈ శ్లోకంతో మనం ఇక్కడ ఆపొచ్చు. సో భగవంతుడి దివ్య గుణాలు అర్జునుడికి సంపూర్ణంగా తెలుసు కాబట్టి మరి అతను మరి కురుక్షేత్రంలో అతను ఆ గుణాలన్నీ స్వయంగా గమనించాడు కాబట్టి భగవంతుని గురించి మరి ఇవన్నీ కూడా చాలా ప్రామాణికమైన మాటలు అన్నమాట. ఎందుకంటే స్వయంగా భగవద్గీతను విని విశ్వరూపాన్ని దర్శించాడు కాబట్టి అర్జునుడికి తెలిసినంతగా మరి ఎంతో కొంతమందికి మాత్రమే భగవంతుడు అంత బాగా అర్థమయ్యి ఉండవచ్చు. కాబట్టి అర్జునుడు చెప్పే మాటలన్నీ కూడా ఎంతో ప్రామాణికాలు. మరి భగవంతుడు దేవదేవుడు, భక్తులకు అభయంకరుడు కాబట్టే భక్తుడైన శ్రీకృష్ణుడు ఇచ్చే రక్షణ వల్ల సదా నిర్భయుడుగా అతను ఉండగలుగుడు అని చెప్పి చెప్తున్నారు. మరి వాళ్ళు ఈ తీవ్రమైనటువంటి అడవిలో దావానలో ఉన్నది అంటే
ఆ భౌతిక స్థితి కేవలం శ్రీకృష్ణుడి కరుణ చేతనే చల్లారగలదు. ఇక ఆధ్యాత్మిక గురువు కరుణకు ప్రతినిధి అన్నమాట. ఈ ఆధ్యాత్మిక గురువు భగవత్ కరుణకు ప్రతినిధి కాబట్టి సంసార దావాగ్ని తప్తుడైన మనిషి భగవత్ కృపావర్షాన్ని ఆత్మదర్శి అయిన గురువు మాధ్యమున పొందగలడు. సో గురువు తన మాటల ద్వారా దుఃఖభాగి అయిన మనిషి హృదయంలో ఆధ్యాత్మిక జ్ఞానాన్ని నింపగలడు. అంటే ఇక్కడ భగవంతుడు అభయంకరుడు, అయితే ఆధ్యాత్మిక గురువు కూడా భగవంతుడి కరుణకు ప్రతినిధి లాంటి వాడు అని చెప్తున్నారు. అందుకని ఆధ్యాత్మిక గురువు తన మాటల ద్వారా మనకు ఆధ్యాత్మిక జ్ఞానాన్ని నింపగలడు. అటువంటి దివ్య జ్ఞానమే మరి ఈ భవాగ్నిని ఆర్పివేయగలదు అని చెప్తున్నారు. భగవంతుడు ఎలాగూ అభయంకరుడు, అర్జునుడు అదృష్టవంతుడు. మరి ఆ అర్జునుడికి స్వయంగా భగవంతుడే గురువుగా ఉండడం జరిగింది. కానీ ఆధ్యాత్మిక గురువు అనే గురువు ఉన్నప్పుడు, సరి అయిన ఆధ్యాత్మిక గురువు వాళ్ళ వచనాల ద్వారా ఆధ్యాత్మిక జ్ఞానం వచ్చి తద్వారా ఈ భవాగ్నిని మనము తప్పింపజేసుకోవచ్చు. భవాగ్ని నుండి, ఈ భవాగ్ని తపన నుండి విడుదల కావచ్చు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. శ్లోకంలో అర్జునుడి యొక్క ప్రార్థనలు చూసాం. అర్జునుడు భగవంతుణ్ణి దేవదేవ కృష్ణ ఓ కృష్ణ అంటూ భక్తానాం అభయంకరుడు, భక్తులకు నీ ఒక్కడివే ఈ భవరోగం అనేటటువంటి దావాగ్నిని ఆర్పగల సమర్థత ఉన్నవాడివి. సంసార క్లేశం నుండి అందరినీ ఈ భవాగ్ని నుండి రక్షించగల సమర్థుడవు అంటూ ప్రార్థన మొదలు పెట్టడం జరిగింది. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ